ప్రభుత్వం ఇచ్చినటువంటి మార్గదర్శకాలు ఆధారంగా అక్కడ ఉన్నటువంటి పేషెంట్స్ ఎవరికి కూడా ఇబ్బంది లేకుండా పూర్తిగా అక్కడ హాస్పిటల్స్ కానివ్వండి, కోవిడ్ పేషెంట్స్ కానివ్వండి, వచ్చినటువంటి కోవిడ్ పాజిటివ్ పేషెంట్స్ అందరూ కూడా తిరిగి ఆరోగ్యవంతులుగా ఇంటికి వెళ్ళడానికి ప్రభుత్వం తీసుకున్నటువంటి చర్యలన్నీ కూడా ఏ విధంగా అమలవుతా ఉన్నాయి కర్నూలు జిల్లాలో పరిశీలన చేసి రమ్మని మరి గౌరవ ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారు నన్ను, గౌరవ ఆర్థిక శాఖ మంత్రులు రాజేంద్రనాథ్ రెడ్డి గారు, అదేవిధంగా గౌరవ శాసనసభ్యులు, శాసనమండలి సభ్యులు, పార్లమెంట్ సభ్యులు మమ్మల్ని అందరినీ కూడా వెళ్ళి ఒకసారి అవన్నీ కూడా పరిశీలన చేసి రమ్మని చెప్తే ఈరోజు జిల్లా కలెక్టర్ గారి ఆధ్వర్యంలో ఇక్కడ కర్నూలు జిల్లాలో ఉన్నటువంటి పరిస్థితులన్నింటినీ కూడా ఈరోజు ఇక్కడ మేము రివ్యూ చేసినటువంటి పరిస్థితుల్లో ఇక్కడ కేసులు పెరుగుతున్నటువంటి పరిస్థితి వాస్తవమే. కానీ కేసులు పెరుగుతున్నటువంటి పరిస్థితికి సంబంధించి ప్రధానంగా ఇప్పుడు మా దృష్టికి వచ్చినటువంటి అంశాల్లో అంతకుముందు ల్యాబ్ కూడా, ఆ ల్యాబ్లో ఒక ల్యాబ్లో 1-2 మిషన్లు అందుబాటులో ఉంటే ఈరోజు 3 ల్యాబుల్లో విఆర్డిఎల్ ల్యాబులు 3 ల్యాబుల్లో దాదాపుగా 7 మిషన్లు అందుబాటులోకి రావడంతో పాటు కూడా కన్ఫర్మేటరీ టెస్టులుగా మనం చేసిన తర్వాత దాదాపుగా 6,000 టెస్టులు ప్రతిరోజు చేయటం జరుగుతుంది. ఈ 6,000 టెస్టులు చేస్తున్నటువంటి సందర్భంలో సుమారుగా 800-900 యావరేజ్న మనం పాజిటివ్ కేసులు 200-300 టెస్టుల సామర్థ్యం మాత్రం గతంలో ఉంటే ఇటీవల కాలంలో ఈ మనం దాదాపుగా దశల వారీగా 6,000 టెస్టుల సామర్థ్యాన్ని కూడా మనం పెంచుకోగలిగాం. ఇటువంటి పరిస్థితుల్లో కొంతవరకు ఈ లాక్డౌన్ అన్లాక్ చేసిన తర్వాత ఉన్నటువంటి మారినటువంటి పరిస్థితుల్లో కొంతవరకు కేసులు పెరగడానికి కూడా దోహదమవుతూ ఉంది. ఇటువంటి పరిస్థితుల్లో కేసులు పెరుగుతున్నటువంటి పరిస్థితుల్లో కేసుల సంఖ్య పెరగకుండా చూడటంతో పాటు ప్రభుత్వం గౌరవ ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారి ఆధ్వర్యంలో దానికి సంబంధించి నివారణ కార్యక్రమాలు, దానితో పాటు పాజిటివ్ కేసులుగా నమోదవుతున్నటువంటి కేసులు ఏదైతే ఉన్నాయో ఆ వ్యక్తులకు సంబంధించి, ఆ పేషెంట్లకు సంబంధించి ఆసుపత్రుల్లో పడకలు, వారికి సరిపడా పడకలు, పాజిటివ్ కేసులు నమోదు అక్కడ కోవిడ్ కేర్ సెంటర్లో కానివ్వండి, ఆసుపత్రుల్లో కానివ్వండి, అక్కడ బెడ్ స్ట్రెంత్ సరిపడా ఉందా, లేకపోతే అక్కడ ఉన్నటువంటి ప్రభుత్వం ఇప్పుడున్నటువంటి ఆర్థిక పరిస్థితుల్లో మీకు అందరికీ కూడా తెలియంది కాదు, దాదాపుగా భోజనానికి ఇతర ఖర్చులకు ప్రతి ఒక్కరికి ప్రతిరోజు 500 రూపాయలు కేటాయించడం జరుగుతోంది. దాదాపుగా వారికి సంబంధించి రాష్ట్ర వ్యాప్తంగా కోవిడ్ మేనేజ్మెంట్కి సంబంధించి రాష్ట్ర ప్రభుత్వం 350 కోట్ల రూపాయలను ప్రతి నెల కూడా ఖర్చు చేస్తూ ఉంది వివిధ రూపాల్లో. రాష్ట్రంగా ఉన్నా కూడా రాష్ట్రంలో ఉన్నటువంటి ప్రజలందరికీ కూడా ఈ విపత్తు సమయంలో అండగా నిలబడాలి, వారి ప్రజారోగ్యమే ప్రధానమైనటువంటి లక్ష్యంగా ఉండాలన్న ఒక ఆలోచనతో గౌరవ ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారు ముందుకు వెళ్తున్నటువంటి తరుణంలో ఈ కర్నూలు జిల్లాలో కూడా ఆ పరిస్థితులు ఏ విధంగా ఉన్నాయి, ఏ విధంగా ఈ పెరుగుతున్నటువంటి కేసులను కంట్రోల్ చేయాలి, పెరుగుతున్నటువంటి కేసులకు అనుగుణంగా హాస్పిటల్ ప్రిపేర్నెస్ విషయంలో కానివ్వండి, ఆసుపత్రుల్లోనూ కోవిడ్ కేర్ సెంటర్లోనూ ఉన్నటువంటి సౌకర్యాల విషయంలో కానివ్వండి, పేషెంట్లు ఎటువంటి ఇబ్బంది కూడా లేకుండా అక్కడ ఎక్విప్మెంట్ ఎలా ఉంది, అక్కడ మందులు ఏ విధంగా అందుబాటులో ఉన్నాయి, అదేవిధంగా అక్కడ పేషెంట్లు ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారు తీసుకుంటున్నటువంటి చర్యలన్నీ కూడా జిల్లా స్థాయిలో అవన్నీ కూడా సక్రమంగా అమలవుతూ ఉన్నాయా లేదా, ఇవన్నీ కూడా మరి పరిశీలన చేసి రమ్మని ఇక్కడికి మమ్మల్ని అందరినీ కూడా పంపిన తర్వాత మేము చేసినటువంటి రివ్యూలో కొన్ని కార్యక్రమాలను కూడా మేము పెరుగుతున్నటువంటి కేసులకు సంబంధించి కంట్రోల్ చేయడానికి కానివ్వండి, అదేవిధంగా ఇక్కడ ఉన్నటువంటి చిన్న చిన్న అసౌకర్యాలు ఏదైనా పేషెంట్స్కి సంబంధించి ఏదైనా జరిగితే అవన్నీ కూడా రెక్టిఫై చేసుకునేటువంటి కార్యక్రమాల్లో కానివ్వండి మేమందరం కొన్ని నిర్ణయాలు కూడా తీసుకుంటాం జరిగింది. అదేవిధంగా ఇక్కడ ఉన్నటువంటి దాదాపుగా ఇప్పుడు 3,880 అందుబాటులో ఉంటే దానికి సంబంధించి ఇంకా 4,123 బెడ్స్కి సంబంధించి ఇంకా ప్రిపేర్ కావాలని, ఇప్పుడున్నటువంటి 9 హాస్పిటల్స్కి సంబంధించి కొన్ని హాస్పిటల్స్ మనం కోవిడ్ హాస్పిటల్స్గా మనం తీసుకుంటే దాని 11కి సంఖ్య పెంచితే బాగుంటుందని చెప్పి
మరి అధికారులు ప్రజాప్రతినిధులు అందరూ కూడా అభిప్రాయాలు వ్యక్తం చేయడం జరిగింది. దానికి అనుగుణంగా ఈ 11 హాస్పిటల్స్ని కూడా పూర్తి స్థాయిలో కోవిడ్ హాస్పిటల్స్గా మరి ప్రిపేర్ చేయడం జరుగుతూ ఉంది. అదేవిధంగా కోవిడ్ కేర్ సెంటర్స్లో కూడా ఇప్పుడు దాదాపుగా 900 మాత్రమే అక్కడ పడకలు ఉంటే 900కి సంబంధించి దాని 3000 కూడా ఉన్న మూడు కోవిడ్ హాస్పిటల్స్ను కూడా కోవిడ్ కేర్ సెంటర్స్ను కూడా 900 నుంచి 3000కు బెడ్ స్ట్రెంత్ను పెంచే విధంగా కూడా చర్యలు తీసుకుంటామని చెప్పడం జరుగుతుంది. అదేవిధంగా ఇక్కడ కోవిడ్ కేర్ సెంటర్లో బెడ్ స్ట్రెంత్ను పెంచడం మాత్రమే కాకుండా ఇక్కడ ఉన్నటువంటి హాస్పిటల్స్లో కానివ్వండి, కోవిడ్ కేర్ సెంటర్స్లో కానివ్వండి, డాక్టర్స్ను కూడా మనం అక్కడ నియమించుకోవాల్సినటువంటి అవసరం ఉంది. ఆ డాక్టర్స్ విషయంలో కూడా మనం పైనుంచే ప్రభుత్వం నుంచే రిక్రూట్మెంట్ చేయటం కాకుండా రెగ్యులర్ నోటిఫికేషన్ ఎలాగో ప్రభుత్వం ద్వారా జరుగుతూ ఉంది. దానికి సంబంధించి జిల్లా స్థాయిలో కోవిడ్కి సంబంధించి కూడా ప్రత్యేకంగా దాదాపుగా 1000 పోస్టులకు పైగా ఇక్కడ మేము డాక్టర్లకు సంబంధించి పారామెడికల్కి సంబంధించి కూడా మేము శాంక్షన్ వేయటం జరిగింది. దానికి సంబంధించి కూడా ఇక్కడి 1000కి పైగా పోస్టులకు సంబంధించి కూడా ఇక్కడ రిక్రూట్మెంట్ లోకల్గానే 7వ తారీఖు వరకు స్పెషలిస్టులు కానివ్వండి, మెడికల్ ఆఫీసర్లు కానివ్వండి, ఎఫ్ఎన్ఓ ఎంఎన్ఓలు కానివ్వండి, టెక్నీషియన్స్ కానివ్వండి, వీళ్ళందరికీ సంబంధించి రిక్రూట్మెంట్ కూడా ఈ త్వరలోనే పూర్తి చేసి, అంటే అందుబాటులో ఎంతమంది ఉంటే అంతమందికి ఇమ్మీడియట్గా మేము ఆ ప్రాసెస్ కూడా పూర్తి చేస్తామని కలెక్టర్ గారు కూడా చెప్తూ ఉన్నారు. ఆ ప్రాసెస్ కూడా పూర్తి చేసి పూర్తి స్థాయిలో అక్కడ డాక్టర్లను సిబ్బందిని కూడా ఎక్కడ కోవిడ్ కేర్ సెంటర్స్లోనూ అదేవిధంగా హాస్పిటల్స్లోనూ కూడా ఇబ్బంది లేకుండా చేస్తామని చెప్పి కూడా మరి కలెక్టర్ గారు చెప్పడం జరుగుతూ ఉంది. ఈ హాస్పిటల్స్లో కానివ్వండి, కోవిడ్ కేర్ సెంటర్స్లో కానివ్వండి, ఎక్కడన్నా ఆహారం విషయంలో, ఎక్కడన్నా నాణ్యత విషయంలో కానివ్వండి, క్వాలిటీ విషయంలోనూ, క్వాంటిటీ విషయంలోనూ, మంచినీరు విషయంలోనూ కూడా మరింత జాగ్రత్తగా ప్రభుత్వ మార్గదర్శకాల ప్రకారం వెళ్లే విధంగా కూడా చర్యలు తీసుకోవాలని, ఎక్కడైనా కూడా ఏ కాంట్రాక్టర్ అయినా కూడా ప్రభుత్వ మార్గదర్శకాలకు అనుగుణంగా ప్రభుత్వం మెనూని పాటించకుండా అక్కడ ఆహారం విషయంలో ఏదైనా అవకతవకలకు ఎక్కడైనా పాల్పడితే వారిని అవసరమైతే కఠినమైనటువంటి చర్యలు కూడా వారి మీద తీసుకుంటానికి మరి సిద్ధం కావాలని చెప్పి కూడా మేము అధికార యంత్రాంగాన్ని కోరటం జరిగింది. హాస్పిటల్స్ విషయంలో కూడా ప్రైవేట్ హాస్పిటల్స్లో ముఖ్యంగా ఈ కర్నూలు జిల్లాలో ఎక్కడైనా సరే ఏదైనా ఒక పేషెంట్, కరోనా పేషెంట్ ఎక్కడికైనా ఏదైనా హాస్పిటల్కి వెళ్తే అక్కడ అధిక ధరలు వసూలు చేయడంలో కానీ, ఏదైనా ఎమర్జెన్సీ కేసెస్ విషయంలో ఏదైనా హాస్పిటల్కి ఏదైనా పేషెంట్ వెళ్తే వైద్యం నిరాకరించడం కానీ అటువంటివి చేస్తే వారికి సంబంధించి ఖచ్చితంగా కఠినమైనటువంటి చర్యలు తీసుకుంటానికి కూడా వెనుకాడవద్దు. పేషెంట్ల యొక్క ప్రాణ రక్షణ మనకు ముఖ్యమన్న మరి విధంగా ముందుకు వెళ్ళాలని జిల్లా కలెక్టర్ గారిని కూడా కోరటం జరిగింది. ఆ విషయంలో వారు కూడా తప్పకుండా ఆ విషయంలో కఠినంగా ఉంటాము. అవసరమైతే ముందు మేము వారిని రిక్వెస్ట్ చేస్తాము. ప్రైవేట్ హాస్పిటల్ను రిక్వెస్ట్ చేసినా కూడా పదే వారు అదే పొరపాటును కనుక మళ్ళీ చేసేటువంటి పరిస్థితి ఉంటే ఖచ్చితంగా వారి విషయంలో కొంత కఠినంగా మేము వ్యవహరించడానికి కూడా వెనుకాడమని చెప్తా ఉన్నారు. దానికి సంబంధించి కూడా మరి మేము కూడా ప్రైవేట్ హాస్పిటల్ వారిని కూడా మేము రిక్వెస్ట్ చేస్తూ ఉన్నాము. అంతవరకు తెచ్చుకోకుండా ఒక మానవతా దృక్పథంతో వారందరూ కూడా ముందుకు రావాలని, ఆ విధంగా ఇటువంటి విపత్తు సమయంలో మరి కొంత బాధ్యతాయుతంగా మీరు కూడా ఇప్పటివరకు చాలా మంది డాక్టర్లు కానివ్వండి, ఆసుపత్రులు కానివ్వండి ఎంతో మానవత్వంతో ముందుకు వస్తూ ఈ కరోనా విపత్తు సమయంలో సేవలు అందిస్తూ ఉన్నారు. మిగిలినటువంటి మీరు కూడా కొంతమంది ఏదైనా ఇటువంటి పరిస్థితిలో ఉంటే మాత్రం మీరు కూడా సహకరించమని కోరుతూ మరి జిల్లాలో ఉన్నటువంటి ఐఎంఏ వారిని కూడా నేను విజ్ఞప్తి చేస్తూ ఉన్నా. దాదాపుగా 35 మంది 40 మంది డాక్టర్ల వరకు ముందుకు వచ్చారని చెప్పి మా దృష్టికి రావడం జరిగింది. మిగిలినటువంటి వారి విషయంలో ప్రభుత్వం మీ వెంట ఉంది, మీకు భరోసాగా ఉంది. మీకు సంబంధించి మీకు ఎటువంటి ఇబ్బంది లేకుండా అన్ని విషయాల్లోనూ ప్రభుత్వం మీకు సహకారంగా ఉంటుంది. మీరు కూడా ముందుకు వచ్చి ఐఎంఏ తరఫున మీరు కూడా విపత్తు సమయంలో మీ సేవలను కూడా మరి అందించవలసినటువంటి అవసరం ఉందని చెప్పి నేను మీకు కూడా విజ్ఞప్తి చేస్తున్నాను. ఎందుకంటే వైద్యులంటే దైవంతో సమానం అంటారు. ఇటువంటి సమయంలో మీరు కూడా ముందుకు వచ్చి ఈ విధంగా ఈ విపత్తు సమయంలో మీరు కూడా మరి మీ వంతు బాధ్యతగా ఈ కరోనా వైద్య నివారణ కార్యక్రమంలో భాగస్వాములు కావాల్సిందిగా మిమ్మల్ని కూడా కోరుతూ ఉన్నా. తప్పకుండా ప్రభుత్వం వైపు నుంచి మీకు ఏ సహకారం కావాల్సి వచ్చినా ఎప్పుడు మేమందరం కూడా మీకు ఆ సహకారం ఇవ్వడానికి మేము ఎప్పుడు ముందుంటామని చెప్పి మీకు మనవి చేస్తూ మరి ఈ కర్నూలు జిల్లాలో రాష్ట్ర వ్యాప్తంగా కూడా అక్కడక్కడ చిన్న సంఘటనలు కూడా ఏదైనా కరోనా విపత్తు నిర్వహణకు సంబంధించి ఏదైనా వచ్చినా కూడా అవన్నీ కూడా, ఎందుకంటే ఇంత పెద్ద వ్యవస్థలో ఇన్ని కేసులు ఒక్కసారి పెరిగేటువంటి పరిస్థితుల్లో
మరి ప్రభుత్వం వైపున ఎక్కడైనా చిన్న చిన్న పొరపాట్లు ఉంటే తప్పకుండా ప్రజలు కానీ లేకపోతే ఉన్నటువంటి పేషెంట్లు కానీ మా దృష్టికి తీసుకురండి. తప్పకుండా మనమందరం కూడా కలిసికట్టుగా ముందుకు వెళ్ళవలసినటువంటి సమయం ఇది. ఇటువంటి సమయంలో రాజకీయాలకు అతీతంగా ప్రతిపక్షాలకు కూడా నేను విజ్ఞప్తి చేస్తూ ఉన్నా, ఇది రాజకీయాలకు అతీతంగా మనం ముందుకు వెళ్లాల్సినటువంటి సందర్భం ఇది. రాజకీయాలు చేయడానికి ఇదేమీ ఎన్నికల సమయం కాదు. కొన్ని ఎన్నికల సమయం కాకపోయినా ప్రతిరోజు రాజకీయాలు చేసేటువంటి పరిస్థితే మీకుంటే, అలవాటే కనుక మీకుంటే, కనీసం ఈ కరోనా లాంటి విపత్తుకు సంబంధించి మనం ప్రజలందరూ కూడా ఇంత విపత్తును ఎదుర్కొనేటువంటి పరిస్థితుల్లో ఇంత విజయవంతంగా ప్రజలందరి మన్ననలో కూడా పొందుతూ మరి గౌరవ ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారు కరోనా నివారణకు మరి ఏ విధంగా చర్యలు తీసుకుంటా ఉన్నారో, ఎన్ని వేల రూపాయల నిధులు ఖర్చైనా మనకందరికీ కూడా తెలుసు. కాబట్టి ఇటువంటి ఈ నిర్వహణకు సంబంధించి మీరు సహకరించకపోయినా కనీసం దీనికి సంబంధించి భంగం వాటిల్లేటువంటి ఈ కార్యక్రమాలకు భంగం వాటిల్లేటువంటి కార్యక్రమాలు చేపడితే మాత్రం ప్రజలు ఎట్టి పరిస్థితుల్లో మిమ్మల్ని క్షమించరు అన్న విషయాన్ని మీరు దృష్టిలో పెట్టుకుని ప్రత్యేకంగా మరి కర్నూలు జిల్లాలో కూడా మనం ఇంకా ఈ కార్యక్రమాలకు సంబంధించి ఇంకా పటిష్టంగా మేము ఈ కరోనా నివారణ కార్యక్రమం అమలు చేయడానికి మరి ముందుకు వెళ్తూ ఉన్నాం. అన్ని రకాలుగా కూడా హాస్పిటల్ ప్రిపేర్నెస్ విషయంలో కానివ్వండి, మిగిలినటువంటి సౌకర్యాల విషయంలో కానివ్వండి, ఈ వైరస్ వ్యాప్తి చెందకుండా చేసేటువంటి కార్యక్రమాలు ఆ జోన్స్లో కానివ్వండి, క్లస్టర్స్లో కానివ్వండి, ఆయా కార్యక్రమాలకు సంబంధించి వైరస్ ఎక్కువ వ్యాప్తి చెందకుండా చేయాల్సినటువంటి కార్యక్రమాలకు సంబంధించి కూడా మరి అన్ని కార్యక్రమాలు ఒక ప్రణాళికాబద్ధంగా ముందుకు వెళ్ళడానికి కర్నూలు జిల్లాలో మరి అధికారులు అందరూ కూడా సిద్ధంగా ఉన్నారు. ఇటువంటి సమయంలో మరి ప్రజలను కూడా వారి తరఫున కూడా వారి సహకారాన్ని ఎప్పట్లాగే మరొకసారి అర్థిస్తూ ఉన్నాం. ముఖ్యంగా కర్నూలు జిల్లాలో ఉన్నటువంటి ప్రజలందరూ కూడా ప్రభుత్వం తీసుకునేటువంటి ఈ కార్యక్రమాలకు ఈ తరుణంలో అంతకు ముందు కన్నా కొద్దిగా ఈ కేసులు పెరుగుతూ ఉన్నటువంటి ఇటువంటి పరిస్థితుల్లో ప్రజల వైపు నుంచి మీ భాగస్వామ్యం కూడా, మీ సహకారం కూడా ఎప్పటిలాగే ఉంటే ఖచ్చితంగా గౌరవ ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారు తీసుకునేటువంటి కరోనా నివారణ కార్యక్రమాలకు సంబంధించి మనం విజయవంతంగా అవన్నీ కూడా అమలు చేసే దశగా ముందుకు వెళ్తాం. అందులో మీ భాగస్వామ్యం కనుక ఉంటే ఖచ్చితంగా ఈ మాస్కులు ధరించేటువంటి అంశంలో కానివ్వండి, బయటకు వచ్చినప్పుడు ఆ భౌతిక దూరం పాటించేటువంటి అంశంలో కానివ్వండి, అవసరం ఉంటేనే బయటికి వచ్చేటువంటి పరిస్థితిలో ఉంటే కానివ్వండి, ఇటువంటి చిన్న చిన్న పౌష్టికాహారం తీసుకునేటువంటి అంశంలో కానివ్వండి, కొంత అవగాహన కలిగి ఉండేటువంటి కార్యక్రమం కానివ్వండి, ఇటువంటి కార్యక్రమాలకు సంబంధించి మీరు కొంత అవగాహనతో కనుక ప్రభుత్వానికి మీ సహకారం అందిస్తే ఖచ్చితంగా రానున్నటువంటి రోజుల్లో ఈ వైరస్ను మనం నియంత్రించగలమన్న నమ్మకం మీ అందరి సహకారంతో మరి మాకుందని చెప్పి మీ అందరికి కూడా మనవి చేస్తూ ఆ విధంగా ప్రజలందరినీ కూడా అభ్యర్థిస్తూ మరొక వైపు మరి కర్నూలు జిల్లాలో ఇప్పటివరకు కూడా ఎంతో మరి పణంగా పెట్టి అధికారులందరూ కూడా చాలా త్యాగనిరతితో ముందుకు వెళ్తూ ఉన్నారు. మరింత వారికి కూడా నేను విజ్ఞప్తి చేస్తూ ఉన్నా, అధికారులు అన్ని విభాగాలు వైద్య ఆరోగ్య శాఖ కానివ్వండి, పోలీస్ శాఖ కానివ్వండి, పంచాయతీరాజ్ శాఖ కానివ్వండి, ఇతర అన్ని శాఖలు కూడా సమన్వయంతో గతంలో కన్నా మనం ఎక్కువగా ఇంకా ముందుకు వెళ్లాల్సినటువంటి అవసరం ఉందని మాత్రం నేను వారికి మనవి చేస్తూ మరి ఈ కార్యక్రమానికి సంబంధించి మరి భాగస్వామైనటువంటి ప్రతి ఒక్కరికి కూడా నా అభినందనలు తెలియజేస్తున్నా. WHO నుంచి కూడా క్లియర్గా గైడ్లైన్స్ వచ్చినాయి. దాని విషయంలో కొంతవరకు ముందుకు వెళ్ళొచ్చని చెప్పి కూడా మార్గదర్శకాలు ఉన్నాయి. ఆ మార్గదర్శకాలు ఇస్తూనే కేంద్ర ప్రభుత్వం ద్వారా ప్లాస్మా ఇచ్చేటువంటి వ్యక్తులు ఎవ్వరికీ కూడా ఆరోగ్యపరంగా ఎటువంటి ఎఫెక్ట్స్ ఉండవు. వారికి సంబంధించి ఎవరైతే పాజిటివ్గా వచ్చి తిరిగి మళ్ళీ నెగిటివ్గా వచ్చి పూర్తి ఆరోగ్యవంతులుగా ఉంటారో వారి దగ్గర నుంచి ఒక 400 ml 400 ml బ్లడ్ తీసుకుంటారు. అందులో 200 ml ప్లాస్మా తీసుకుంటాం జరుగుతూ ఉంది. దానివల్ల ఎటువంటి ఇబ్బంది కూడా వ్యక్తులకు ఎవరికి కూడా ఇబ్బంది ఉండదని చెప్పి మరి కేంద్ర ఆరోగ్య శాఖ కానివ్వండి, ICMR కానివ్వండి, WHO కానివ్వండి, అవన్నీ కూడా చెప్తా ఉన్నారు. కాబట్టి మేము కూడా ప్రభుత్వం తరఫున విజ్ఞప్తి చేస్తూ ఉన్నాం, దయచేసి ఎవరైనా పాజిటివ్గా మరి పాజిటివ్ వచ్చి తర్వాత నెగిటివ్గా మరి రిపోర్ట్ వచ్చిన తర్వాత పూర్తి ఆరోగ్యవంతులుగా వారు మరి ఉన్న తర్వాత మీరు దయచేసి మీకు సంబంధించి ప్లాస్మాని దానం చేయడానికి ముందుకు రండి. దానివల్ల ఇంకొకళ్ళు పాజిటివ్ వచ్చి కొంచెం సివియర్గా ఉన్న వారికి ఎవరికైనా కొంత వారు కూడా తిరిగి ఆరోగ్యవంతులు కావడానికి మీరు తోడ్పాటును అందించినట్టు అవుతుంది. కాబట్టి దయచేసి ఎవరైతే కరోనా వైరస్ సోకి మన కోడుమూరు ఎమ్మెల్యే గారు కూడా, కర్నూలు జిల్లా కోడుమూరు ఎమ్మెల్యే గారు కూడా
ప్లాస్మా దానం చేయటం జరిగింది. కాబట్టి ఆ విధంగా ప్లాస్మా దానం చేయటం అనేది మరొక వ్యక్తికి మనం ప్రాణదానం చేయటం, ఆరోగ్య దానం చేయటం. కాబట్టి ఎవరైతే కరోనా పాజిటివ్ వచ్చి వైరస్ సోకి పాజిటివ్ వచ్చి తిరిగి నెగిటివ్గా మళ్ళీ పూర్తి ఆరోగ్యవంతులుగా ఉన్నటువంటి వ్యక్తులు దయచేసి వారు ఆ ప్లాస్ చేస్తే ఎవరికి కూడా ఇబ్బంది ఉండదు. వారికి ప్రోత్సాహకంగా మరి గౌరవ ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారు ప్లాస్మా దానం చేసిన ప్రతి వ్యక్తికి కూడా మరి 5,000 రూపాయలు వారికి, అదేమి ప్లాస్మాకి వెల కట్టేటువంటి ఆహారం తీసుకుంటానికి 5,000 రూపాయలు వారికి ఇవ్వటం కూడా జరుగుతోంది. ఈ ప్లాస్మా ఇవ్వటం వల్ల వారికి ఏ మాత్రం కూడా 1% కూడా వారికి ఏమి ఆరోగ్యపరమైనటువంటి ఇతర సమస్యలు ఏమి ఉండవని వారందరికీ కూడా తెలియజేస్తూ మరి వారందరినీ కూడా వారి ప్లాస్మా దానం చేయడానికి ముందుకు రావాల్సిందిగా మరి కోరుతున్నాను.